น้อมระลึกเถิงยังพระผู้มีพระภาคเจ้า อรหันตสัมมาสัมพุทธเจ้า อันเป๋นตี้สักการะปู๋จาของเตวดาและมนุษย์ทั้งหลาย และขอถวายความนอบน้อมมายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร และขอเจริญพรมายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้ออุ๊ยแม่อุ๊ย ป้อหม่อนแม่หม่อน ท่านผู้มีบุญทุกท่าน ในค่ำคืนวันดา ในก๋านเทศกาลปี๋ใหม่สงกรานต์ พุทธศักราช 2564 ตี้จะเดินมาเถิงแหมบ่กี่นาทีข้างหน้านี้ เจื้อมั่นได้ว่าโยมป้อโยมแม่ วันพรุ่งนี้ก็จะได้ไปทำบุญตี้วัดตี้วา บางท่านก็คงจะได้ไปทำบุญวันฮือ วันตี้ 16 ต๋ามสบาย ความสบายใจ๋ของโยมป้อโยมแม่ วันนี้เฮาก็มาอยู่กับกั๋นในช่วงค่ำคืนวันตี้ 14 เนาะ โยมป้อโยมแม่ ปี๋ใหม่ปี๋นี้ โควิดปี๋แล้วยังบ่จางหาย และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า เริ่มจะมีก๋านตี้เฮาจะหันมีความชัดเจน ในก๋านตี้เฮาจะมีก๋าน วัฒนธรรมและประเพณีของเฮานั้น มันจะมีความจางหายลงไปทุกที เพราะว่าต๋อนนี้เฮาบ่ได้สู้รบฆ่าฟันแบบสมัยเก่า แต่เฮาต้องสู้รบกับเชื้อโรค เป๋นสิ่งตี้คนเฮานั้นก็จะหันได้ว่า เชื้อโรคโควิดนี้ โยมป้อโยมแม่ ถามว่ามันจะอยู่กับเฮาตลอดไปหรือไม่ มันก็คงบ่มีความว่า มีความจีรังและยั่งยืน ต๋อนนี้มันมาใหม่ได้ 2 ปี๋ และเฮาก็เป๋นสิ่งตี้เฮาก็จะหันได้ว่า ต๋อนนี้ก่ำลังมีก๋านผลิตวัคซีน เปื้อหื้อผู้คนตังหลายได้มั่นใจ๋ และอาจจะมียาติดต๋ามมา ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าโรคไข้หวัด โรคติดต่อ เฮาจะหันได้ว่าไข้หวัด เมื่อแต่ก่อนก็เป๋นไข้หวัดใหญ่ กว่าจะรักษาหาย ก็ต้องหาหยูกหายาหาวัคซีน และก็มีก๋านพัฒนาไปต๋ามวิทยาศาสตร์ ต๋อนนี้มันยังใหม่ และก็เป๋นสิ่งตี้คนเฮานั้น จะหันได้ว่าเฮาสู้สิ่งตี้มองบ่หัน ในสิ่งตี้เฮาบ่ฮู้ มันมาต๋ามอากาศ และสิ่งตี้คนเฮานั้นควรระมัดระวังนั้นดีตี้สุดนั้นก็คือความมีสติ บ่มีความประมาท นั้นเองจะก่อหื้อเกิดเฮาหลุดพ้นแห่งกำว่าสงครามเชื้อโรค ถ้าเฮามีความประมาท เฮาจะอาจโดนเชื้อโรคยิง หรือว่าทำหื้อเฮานั้นต๋ายลงไปได้ มันก็อยู่ตี้ตั๋วของเฮา โยมป้อโยมแม่ ในวันนี้ วันพูกเมื่อเจ๊า จะไปทำบุญตี้วัดตี้วา เฮาก็สวม หรือว่าใส่หน้ากากอนามัย หรือว่าแมสเหีย ก็เป๋นสิ่งตี้ดี ไปวัดไปวาแล้ว ถ้าเป๋นผู้คนตี้เฮาเคยคุ้นหน้าคุ้นต๋ากั๋น ก็คงจะมีความปลอดภัย แต่ถ้าว่าคนต่างถิ่น ต่างบ้านต่างจอง เฮาก็ควรระมัดระวัง เป๋นสิ่งตี้ดีมากตี้สุด วันนี้โยมป้อโยมแม่ ก็มีพุทธสุภาษิตบทนึ่ง แล้วก็ตุ๊เจ้าก็จะได้อู้เนื้อหาสาระลงไป แล้วก็มีกำว่า นิทานธรรมะคำสอน หื้อโยมป้อโยมแม่ได้ฮับฟังกั๋น พุทธสุภาษิตมีบอกไว้ว่า ตะเถเวกัสสะ กัลยาณัง ตะเถเวกัสสะ ปาปะกัง ตัสมา สัพพัง นะ กัลยาณัง สัพพัง วาปิ นะ ปาปะกัง เหตุอย่างเดียวกั๋นอาจเป๋นผลดีสำหรับคนนึ่ง ดังนั้นเหตุต่างๆ ใช่ว่าจะเป๋นผลดีไปเสียทั้งหมด และใช่ว่าจะเป๋นผลร้ายไปเสียทั้งสิ้น กำกำนี้มันก็มีความหมายในตั๋วของมัน ก็หมายถึงกำว่าทุกสิ่งทุกอย่าง มันก็มีทั้งผลดีและผลบ่ดีนั่นเอง มันก็อยู่ในตี้ก๋านมุมมองของคนเฮานั่นเอง โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็มีนิทานธรรมะ หื้อโยมป้อโยมแม่ได้ฮับฟัง แล้วก็จะลงสู่เนื้อหาสาระกั๋นไป วันนี้จะเสนอเรื่องว่า พังพรผู้เสียสละ โยมป้อโยมแม่เฮาจะหันได้ว่าผู้คนเฮานั้น จะมีความผูกพันกับสัตว์แสนรู้ตี้อันใกล้ชิดตี้เฮานำมาเลี้ยง และพฤติกรรมของสัตว์แสนรู้ต่างๆ มันก็จะเกิดแห่งความว่าความเชื่อง และมีความเข้าใจ๋ และเป๋นเปื้อนเล่นตี้ดีของเฮานั่นเอง ขออภัยเนาะ แล้วก็มีครอบครัวอยู่ครอบครัวนึ่ง ก็มีก๋านแต่งงานกั๋น แล้วก็ตกมาอยู่วันนึ่งนั้น ไปหันพังพร ลูกของพังพร หรือว่าจ้อนเนาะ บ้านเฮาเนาะ พังพร ศรัทธาญาติโยมตังหลาย ครอบครัวนี้ผู้หญิงนั้นก็มีความเมตต๋าได้เก็บมาเลี้ยง เมื่อน้อยจ๋นเติบใหญ่ และก็ได้ฮักพังพรนั้นเหมือนกับทายาทของตั๋วเอง พังพรก็มีความเติบโตขึ้นมาโดยมีความรู้สึก มีความเชื่อง มีความแสนรู้ อยู่กับผู้คน ศรัทธาญาติโยมตังหลาย พอแม่ญิงคนนี้ได้อยู่กิ๋นกับกั๋นกับสามี ตกมาอยู่วันนึ่ง เธอนั้นก็ได้เกิดมีท้อง และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ผู้หญิงคนนี้พอเถิงครบเวลากำหนดกำเนิด ก็ได้เกิดลูกมาอยู่คนนึ่ง ลูกป้อจาย ศรัทธาญาติโยม ก็เป๋นสิ่งตี้จะหันได้ว่าแม่ญิงคนนี้ ก็ยังมีความระแวงสัตว์หน้าขน เป๋นสิ่งตี้บ่สามารถตี้จะบอกได้ ว่ามันมีความเชื่องอยู่มากน้อยขนาดไหน ก็ยังมีความระแวงเกิดขึ้น ตกมาอยู่วันนึ่งนั้น นางก็มีธุระตี้จะเดินไป ออกไปทำธุระข้างนอก ประมาณสักชั่วโมงนึ่ง ก็ได้เอาลูกนั้นใส่เปล แล้วกล่อมลูกหื้อจ๋นนอนหลับ นางก็ไปทำธุระของส่วนตั๋ว ก็คือไปเซาะซื้อของกิ๋นอะหยัง โยมป้อโยมแม่ แล้วก็ป่อยหื้อลูกกับพังพรนั้นอยู่ แต่นางก็มีความระแวงว่า ถ้าเฮาไปเมินนี้ พังพรอาจจะขึ้นไปเล่นลูกของเฮา อาจจะทำหื้อลูกเฮานั้นโดนขีดข่วนไปต่างๆ นานาเกิดขึ้น ก็โดยมีความลังเลและมีความสงสัย เพราะเหตุก๋ารณ์ผ่านไปประมาณสัก 40 นาที มีเหตุก๋ารณ์เกิดขึ้นนั้นก็คือคำว่างูเหลือม ตั๋วใหญ่ปอสมควร ตี้อาจสามารถทำรัด หรือว่ากืนลูกของผู้หญิงคนนั้นได้ เตชะบุญก็คือว่ามีพังพรเป๋นปี้เลี้ยงอยู่ใก้ๆ นั้น เมื่อพังพรหันงูเหลือมเลยคืบคลานเข้ามา พังพรนั้นก็มีก๋านต่อสู้ทุ่มเทชีวิต ในก๋านตี้ฆ่างูเหลือมตั๋วนั้น จ๋นทำหื้องูเหลือมนั้นโดนขบ งูเหลือมก็สู้กับพังพร พังพรขบแล้วก็บ่ยอมป่อย เลือดนั้นก็มีความกระเซ็ดกระซาน กระเด็นไปทั่วยังตี้ห้อง โยมป้อโยมแม่เฮาก็เป๋นสังเกตตี้จะหันได้ว่าพังพรนี้มีก๋านต่อสู้และมีเลือดติดปาก และเมื่อได้ยินเสียงเจ้าของผู้เป๋นแม่ กะพังพรนี้ก็มีก๋านโลดเต้นเพื่อตี้จะไปฮับยังแม่ หรือว่าเจ้าของของตั๋วเอง โดยก๋านตี้ว่า เพราะมันก็เหมือนกับคนเฮาตี้เฮาทำหยังแล้ว ดีอกดีใจ๋เกิดขึ้นว่ากำจัดงูหยัง พังพรก็มีความดีอกดีใจ๋ก็เข้าไปเถิงปากประตู๋ จะหันได้ว่า แม่ญิงคนนี้ก็หันว่าตี้ปากพังพรนั้นมีเลือด แต่ความเข้าใจ๋ของแม่ญิงคนนี้ซึ่งมีความสมมุติฐานเกิดขึ้นแล้วว่า พังพรต้องทำอะหยังกับลูกของตั๋วเองแน่นอน แม่ญิงคนนี้ก็ได้บุบพังพรโดยก๋านเอาค้อนบุบหัวพังพรนั้นต๋าย ศรัทธาญาติโยมตังหลาย เมื่อแม่ญิงคนนี้เข้าไปเถิงตี้อู่ของลูก ก็ได้หันซากงูเหลือม และก็หันว่าเลือดงูเหลือมนั้นเต็มไปทั่วห้อง นางคนนี้ก็ได้มีจิตสำนึกว่า อ้าว แท้ที่จริงเลือดตี้ติดปากพังพรนั้นเป๋นเลือดของงูเหลือมนั่นเอง นางนั้นก็มีความสำนึกผิดเกิดขึ้น ก็เลยไปอุ้มพังพร แล้วก็มีความร้องร่ำไห้ว่า แม่ขอโทษ แม่ขอโทษ แม่ทำผิดไปแล้ว แม่ทำผิดไปแล้ว บ่ฮู้ว่าเป๋นลูก ศรัทธาญาติโยมตังหลาย สิ่งเหล่านี้เฮาก็จะหันได้ในนิทานธรรมะเรื่องนี้ ก็คือทุกสิ่งทุกอย่าง คนเฮานั้นจะต้องใจ๊กำว่า พิจารณาทุกสิ่งทุกอย่างหื้อมีความแยบยลและแยบคายเกิดขึ้น ก็คือโยโสมนสิการนั่นเอง เฮาจะไปฟั่งเจื้อในสิ่งตี้เฮาหัน เฮาจะไปฟั่งเจื้อในสิ่งตี้เฮาได้ยิน ตราบใดเฮาบ่ได้ทดลองและบ่ได้สัมผัสเกิดขึ้น จะหันได้ว่าแม่ญิงผู้เป๋นแม่ของคนนี้ ก็คือแม่ญิงคนนี้มีความสำนึก ทำไปแล้วได้สติทีหลัง และก็เกิดมีความกลิ่นแหน่งเกิดขึ้นว่าทำร้ายผิดตั๋วนั่นเอง เฮาก็จะหันกั๋นได้ว่า สัตว์แสนรู้บางสิ่งบางอย่าง โยมป้อโยมแม่ มันก็มีคุณ บางสัตว์บางชนิดมันก็บ่มีคุณ เฮาจะหันได้ว่าสัตว์แสนรู้ตี้อยู่ใก้ตั๋วของเฮานั้นก็คือกำว่า จะเป๋นสุนัข แมว หรือตลอดจ๋นเถิงเป๋นไก่ เป๋นเป็ด เป๋นหมู อะหยังก็ว่ากั๋นไป มันก็มีกำว่าแสนรู้อยู่ในตั๋วของมันเอง แต่ตี้มันบ่สามารถจะโต้ตอบเฮาได้นั้นก็คือกำอู้กำจ๋านั้นเอง แต่ถ้าว่าเฮามีความคุ้นเคยคุ้นชิน และมันก็จะฮู้อากัปกิริยาของผู้คน และเฮาจะหันได้ว่าสัตว์แสนรู้นั้น เป๋นสิ่งตี้มีคุณ ก็หมายถึงกับว่า มีความซื่อสัตย์อยู่ตลอดเวลา บ่ทำร้ายเจ้าของ และก็มีความรักเจ้าของของตั๋วของมันเอง นี่ก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า บางครั้งบางคราว เฮาเปิ้นฮ้องว่า เฮาโผดคน เลี้ยงคนไปต่างๆ นานา บางครั้งบางคราวก็เป๋นงูหอง เอางูจ๋อง งูเห่า มาไว้ขบเฮานั้นก็มี แต่ถ้าว่าสัตว์แสนรู้นั้น มันมีแต่ความทรงจ๋ำตี้ดีๆ หื้อกับต๋นตั๋วของบุคคลผู้เลี้ยง อันนี้เฮาก็จะหันกั๋นได้ว่า บางสิ่งบางอย่างถ้าคนเฮานั้น ถ้าเฮาจะทำอะหยังก็ต๋าม ก็ขอหื้อพิจารณาในสิ่งตี้เฮานั้น ได้หันได้ฮู้ เฮาจะไปเฟื่อฟั่งด่วนตัดสินใจ๋ ในก๋านตี้เฮายังบ่ได้พิจารณา เฮายังบ่ได้หันในสิ่งตี้มันเกิดขึ้น เรื่องนี้ก็เป๋นสิ่งตี้จะสอนหื้อผู้คนเฮาตังหลายว่า บางครั้งบางคราวคนเฮานั้น ได้ฟังเพียงแค่เสียงเล่าขวัญนินทา และเฮายังบ่ได้ยินกับหูต๋นตั๋วของเฮาเอง เฮาก็ฟั่งด่วนตัดสินว่าเขาผิด เฮาด่วนตัดสินใจ๋ว่าเขานั้นเป๋นศัตรูกับตั๋วเฮาอย่างนี้เกิดขึ้น บางสิ่งบางอย่างมันก็บ่เป๋นดังตี้เฮาคิดก็ได้ บางสิ่งบางอย่างมันจะอาจเป๋นผลดีก็ได้ เป๋นผลเสียก็ได้ ถ้าเฮาเป๋นบุคคลตี้เฮาจะหันได้ว่า ถ้าเป๋นคนตี้มีความหูเบา หื้อฟังไว้นักๆ และเฮาจะก่อหื้อเกิดแห่งคำว่าปัญญาในก๋านพิจารณา อะหยังก็ต๋ามโยมป้อโยมแม่ ถ้าเฮาใจ๊โยโสมนสิการ ก็คือก๋านพิจารณาโดยก๋านแยบคายไว้ในจิตใจ๋ของเฮานั้น โดยก๋านใจ๊ปัญญาของเฮานั้นพิจารณา และจะทำหื้อเฮานั้นหันเหตุผลอย่างแท้จริงเกิดขึ้น สิ่งตี้คนเฮานั้นจะหันได้ว่า อย่างกับยุคนี้เป๋นยุคข่าวสาร ยุคอะหยัง เปิ้นฮ้องว่าอะหยัง ยุคออนไลน์ อย่างกับละลายเนี่ย โยมป้อโยมแม่ จะเป๋นข่าวเป๋นคราว บางครั้งก็ข่าวจริง บางครั้งก็ข่าวป๋อม เฮาก็หันได้ว่าบางครั้งก็มีความสาดคนกั๋นเกิดขึ้น และผู้คนเฮาสมัยปัจจุบัน เฮาก็จะหันกั๋นได้ว่าบางครั้งบางคราว คนเฮานั้นชอบระบายไปลงในเฟซบุ๊ก ลงในข้อความด่ากั๋นต่างๆ นานาเกิดขึ้น ซึ่งมันเป๋นหลักฐานตี้หันอย่างชัดเจน สิ่งเหล่านี้เฮาจะหันได้ว่า นี้ก็คือความสิ่งตี้คนเฮานั้น มันมีความเปลี่ยนแปลงกั๋นไปอยู่มาก และก็เป๋นสิ่งตี้เฮาจะหันแหมประก๋านนึ่งว่า บางสิ่งบางอย่าง คนเฮานั้นหันความผิดด้านกั๋น คนเฮานั้นบางว่าคนตี้มีฐานะ มีเงินมีทอง เฮาถือว่าเป๋นคนดี แท้ตี้จริงมันบ่มีกำว่ามาตรฐานว่า ความเป๋นคนดีนั้นเป๋นคนมีฐานะเศรษฐี หรือว่าเป๋นฐานะตี้ยากจน มีเงินน้อย ถือว่าเป๋นคนเลว อย่างนี้มันถูกหรือไม่ มันก็บ่ใจ้ถูก โยมป้อโยมแม่ บางคนก็มีเงินมีทองเป๋นมหาเศรษฐี ต่อหน้าเป๋นนักบุญผู้ยิ่งใหญ่ ลับหลังเป๋นนักเพชฌฆาต หน้ายกเกิดขึ้นอย่างนี้ก็มี แต่บางท่านบางคนนั้นถึงมีฐานะตี้ยากจ๋น แต่มีน้ำใจ๋เหมือนเศรษฐี มหาเศรษฐีเกิดขึ้น โดยความเสียสละต่างๆ นานา เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ในสังคม โยมป้อโยมแม่เฮาก็ลองสังเกตดูว่า คนเฮานั้นไปยกย่องผู้มีเงินมากมายว่าเป๋นคนดี แต่เฮาบ่ได้มองคำว่าบุคคลผู้มีความเสียสละ บุคคลผู้มีจิตใจ๋ดี ถึงแม้ฐานะยากจ๋น แต่มีจิตใจ๋อันเป๋นบุญกุศล ในก๋านตี้สละเวลาจ้วยเหลือสังคมต่างๆ นานาเกิดขึ้น จะเป๋นปี้น้อง อสม. จะเป๋นพยาบาลคุณหมอก็ต๋าม ตี้ต่อสู้กับโควิดต่างๆ นานาเกิดขึ้น โยมป้อโยมแม่ก็เป๋นสิ่งตี้คนเฮาจะหันกั๋นได้ว่า บางครั้งบางคราวคนเฮานั้นก็ก่อหื้อเกิดแห่งความวิตก เกิดขึ้นในก๋านตี้เฮาจะหันได้ว่าเฮาสะดุ้งกับจ๋ำนวนคนตี้ติดโควิดขึ้นมากมาย แต่โยมป้อโยมแม่เฮาก็ลองสังเกตว่าคนตี้ต่างประเทศตี้เปิ้นมีก๋านติดเชื้อมากกว่าประเทศเฮานั้นก็ยังมี เมื่อเฮาหันแล้วเฮาจะไปวิตกกังวลว่ามันจะเกิดขึ้นกับตั๋วของเฮา แต่สิ่งตี้สำคัญมากตี้สุดก็คือหื้อเฮามีคำว่าสติและปัญญา ในก๋านพิจารณาในสิ่งบริบทต่างๆ เกิดขึ้น และสิ่งแวดล้อม อย่างนี้เป๋นต้น นี่แหละโยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า บางสิ่งบางอย่างตี้เฮาหัน มันก็บ่ใจ้ความจริง บางสิ่งบางอย่างตี้เฮาบ่หัน มันเฮาหันแหมประก๋านนึ่ง โยมป้อโยมแม่ บางครั้งบางคราวคนเฮานั้นคบกั๋น เป๋นกัลยาณมิตรกั๋น และเฮาลองมาผ่อวิถีชีวิตของคนเฮานะ โยมป้อโยมแม่ คนเฮานี้ ตี้คำว่ามีศีลเสมอกั๋น ก็หมายถึงคำว่าบุคคลเฮานั้น จะหันได้ว่าถ้าเฮาเป๋นคนตี้ชอบฟังธรรม เป๋นคนตี้ชอบในก๋านไปทำบุญแต่ละวัดแต่ละวา และเฮาก็จะมีก๋านตี้ว่า จะได้เปื้อนกัลยาณมิตรของเฮาตี้มีสาย เปิ้นฮ้องว่ามีความจริต มีความประพฤติตรงกั๋นนั่นเอง แต่ถ้าว่าบุคคลผู้มีความคิดเป๋นมิจฉาทิฏฐิ และก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า บุคคลตี้ติดอบายมุข เล่นก๋านพนัน มันก็จะไปหาพวกเล่นก๋านพนันเช่นเดียวกั๋น และโยมป้อโยมแม่ แต่ถ้าว่าบุคคลผู้มีศีล แต่ไปอยู่ในกลุ่มบุคคลผู้บ่มีศีล และก็เป๋นสิ่งตี้เฮาจะหันได้ว่าสิ่งตี้แวดล้อมมันเกิดขึ้น สมมุติว่าเฮาเป๋นคนบ่กิ๋นเหล้า แต่เฮาไปอยู่ในวงกิ๋นเหล้า สุดท้ายเขาก็ว่าเฮานั้นเป๋นคนขี้เหล้าเช่นเดียวกั๋น และก็เป๋นสิ่งตี้เฮาก็จะหันแหมประก๋านนึ่งว่า อย่างกับนักเลงก๋านพนัน โยมป้อโยมแม่เฮาก็จะหันกั๋นได้ว่านักเลงก๋านพนัน มันก็จะไปในกลุ่มของนักเลงก๋านพนัน จะเป๋นเล่นไฮโล เล่นไพ่ เล่นก๋านพนันต่างๆ นานา มันก็จะไปหลายไปอยู่ในกลุ่มเดียวกั๋น มันก็เหมือนกับเรื่องตี้ในธรรม เรื่อง ลืมไป ลืมจื้อไปละ โยมป้อโยมแม่ เฮาจะหันได้ว่า อย่างกับผัวแก้วเมียก๊อกเนี่ย ก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า กูก็กิ๋น มึงก็กิ๋น สุดท้ายมาก็มาทะเลาะวิวาทกั๋นเกิดขึ้น ต่างๆ นานา มันก็เป๋นสิ่งตี้คนเฮานั้นมันก็ไหลมาหากั๋นนั่นเอง นี่แหละเป๋นสิ่งตี้เฮา ก็คงจะหันกั๋นได้ และวันนี้ตี้อู้เถิงสิ่งตี้มากตี้สุด นั้นก็คือกำว่า เฮาจะไปฟั่งเจื้อในสิ่งตี้เฮายังบ่หัน เฮาจะไปฟั่งเจื้อในสิ่งตี้เฮาบ่ได้ยินกับหู เฮาจะไปฟั่งเจื้อในสิ่งตี้เฮาบ่ได้สัมผัส แต่หลักกำสอนของพระพุทธองค์นั้น พุทธองค์นั้นบอกว่า อย่าเพิ่งเชื่อในสิ่งที่เรายังบ่ได้กระทำ ถ้าเฮาได้กระทำแล้ว เฮาก็เจื้อในสิ่งนั้น และก็จะทำหื้อผลนั้นมันปรากฏเกิดขึ้น แต่ถ้าว่าเฮาฟัง และเฮาบ่ได้ทำ ก็มันก็เหมือนกับว่าเป๋นธรรมใบลานเปล่านั้นเอง มันก็บ่ก่อหื้อเกิดผลใดๆ ทั้งสิ้น ฉะนั้นโยมป้อโยมแม่ วันนี้ก็เป๋นสิ่งตี้ตุ๊เจ้านั้นก็ได้มาอู้มาจ๋า ยามค่ำคืน และโยมป้อโยมแม่ พรุ่งนี้ก็จะไปวัดไปวากั๋นเนาะ เอาละ วันนี้เพื่อบ่หื้อเสียเวลา เปิดสายโทรศัพท์อู้กั๋น สนทนาธรรมกั๋นเมินๆ โยมป้อโยมแม่ เนาะ หลังจากนี้ก็ตั๋วใผตั๋วมัน นอนหลับพักผ่อน เอาเน่อ โยมป้อโยมแม่ตี้อยู่ตางบ้าน ใผจะโทรมาสนทนาธรรมกั๋นเนาะ หรือว่าบางท่านก่ำลังห่อขนมนึ่งขนม มีอยู่ก่อ แต่สมัยปัจจุบันจู๋กาดเป๋นส่วนใหญ่ โยมป้อโยมแม่เนาะ ห่อนึ่งก็จู๋กาด ห่อนึ่งไก่ ห่อนึ่งวิญญาณไก่ หันว่า ห่อนึ่งวิญญาณไก่ ก็หมายถึงว่า มีแค่อกไก่เหีย ดูกไก่กั๋นเป๋นส่วนใหญ่ ข้าวคั่วเป๋นส่วนมากเนาะ ผักมีนิดหน่อย เอาละ โยมป้อโยมแม่ตี้อยู่ตางบ้าน ใผจะโทรมา โทรมาได้เน่อ 063-163-9950 063-163-9950 ใผจะอู้จะจ๋าสนทนาธรรม ก็เจิญได้ในต๋อนนี้เนาะ 063-163-9950 063-163-9950 เจริญพร ไหว้ กราบไหว้สาเจ้า ท่านอาจ๋ารย์ เจ้า จากสังขยอม สันทรายเจ้า เจ้า แม่ฟังจากสังขยอมเนาะ วันนี้เตรียมหยังเรียบร้อยแล้วเนาะ เจ้า เตรียมเรียบร้อยแล้วเจ้า เจ้า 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 ฟังตุ๊อู้เป๋นใดพ่องวันนี้ ก็ เจ้า ก็ใจ๋ดีเจ้า ตี้ท่านบรรยายมาก็ดีนะเจ้า เจ้า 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 บุญรักษาเด้อ หันอย่างกั๋นแม่ เฮาไปวัดเฮาก็ระวังเอาเนาะเจ้าเนาะ เจ้า แล้วก็ เจ้า มีอสม. มีอสม.อยู่อันเนี้ยวัดไข้อยู่เจ้า เจ้า แม่น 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 เจ้า เฮาก็ ระมัดระวังเฮาเนาะแม่เนาะ เจ้า อ๋อ เจ้า เป๋นก๋ำลังใจ๋เจ้า กราบไหว้สา เจ้า เป๋นก๋ำลังใจ๋เช่นเดียวกั๋นเด้อ เจ้า เจ้า อ้าว โทรเข้ามาเด้อ 063-163-9950 063-163-9950 สาเจ้า แม่ฟังอยู่เน่อเจ้า เจ้า เจ้า สวัสดีปี๋ใหม่เน่อเจ้า เจ้า หวัดดีปี๋ใหม่เมืองเช่นเดียวกั๋นนะแม่เนาะ เจ้า เจ้า บุญรักษาเน่อแม่เน่อ เจ้า สาธุ สาธุเจ้า เจ้า อ้าว โทรเข้ามาเน่อ 063-163-9950 ใผบ่โทรมา ถ้าบ่ใผ บ่มีใผโทรมา ตุ๊เจ้าก็จะลงจะหลับแล้วเน่อ ใผจะสนทนาธรรมกับตุ๊เจ้าพ่อง 063-163-9950 เจริญพรป้อหนาน จั๊กยาวไปเลย บ่มีใผโทรมาละ โอ้ ก็เดี๋ยวเขาจะว่า โอ้ ได้อู้ อู้แค่คนเดียว ขอแทบใต้ไหว้สาบารมีธรรมท่านพระคุณเจ้านะครับ เจ้า เจริญพรเน่อ เมื่อค่ำยามคืนก่อนหลับก่อนนอน เป๋นสิริมงคลท่านเจ้าเหย นอนก็ม่วน ไหว้พระไหว้เจ้า นอนก็อิ่มก็เต๋ม เจ้า วันพูกก็ได้ไปวัด วันนี้ก็อากาศก็ดีเนาะท่านเจ้าเนาะ เจ้า แม่แลงนี่มีลมหน่อยเนาะ โอ้ มีเหมือนกั๋นนะครับ แต่ว่าอัน ฝนนี่มันไม่ตกตางเหนือปู๊นเน่อ ก็เย็นนะครับ ใค่ตกตางเหนือมา ก็อัน มีมาเป๋นกำเป๋นกำลม แต่ว่าบ่ปอรุนแรงเสียหายหยังเต้าใดนักครับ โอ้ ตี้วัดนี่แม่แลงนี่ลมหลวงเหมือนกั๋นนะ อ๋อ มันมาหลายรอบแล้วครับ วันก่อนก็มา วันก่อนก็เอา มันก็เบาไปพ่องนี่ครับ มาก็ดี มันก็จะได้เบาหายไปพ่องนะครับเนาะ มันก็ อากาศมันก็มีตึงดีตึงเสียอย่างท่านเจ้าว่านะ มันก็ดีไปตรงตี้ว่ามันบ่ขมุกขมัวเป๋นหมอกเป๋นฝ้าอย่างตางเหนือเนาะ จ้ะ มันก็ มันจะหื้อเปิงใจ๋ไปทุกอย่าง มันก็บ่เปิงเนาะ ครับ แต่ว่าลมปี๋เก่าปี๋ใหม่นี่เปิ้นตึงมีเป๋นประจ๋ำของเปิ้นกู้ปี๋นะครับ แม่น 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 ลม ตลอดอะ โอ้ นั่นน่ะ ลมปั๊ดเอาบ่าม่วงพ่อง กิ่งไม้แห้งหยังพ่องเนี่ยครับ จ้ะ มันเป๋นระบบธรรมชาติกะเนาะ นั่นนะ มันเป๋นของเปิ้นไปอย่างอั้นน่ะ เฮาอยู่ใต้อำนาจเปิ้นเนาะ ก็จะเป๋นต้องทน แล้วแต่บุญวาสนาไม่มาลงใดนะครับ แล้วมันแห้งเป๋นตี้เป๋นตี้นะ จะเตี่ยวก็เอาหลังคาปึ้งพ่องเนี่ยครับ เอาไปลง เอาไปตังลงป่าลานปู๊นหื้อดีเนาะ เอาตังป่าลานนี่ละ เออ เล่าก่อนเปิ้นนะครับ เดี๋ยวเปิ้นตึงขึ้นมาเนาะ เดี๋ยวไม่ได้เข้าตังตั๋ว อ๋อ เดี๋ยวเปิ้นได้ยิน เดี๋ยวเปิ้นได้โทรมา เออ โอ้ ครับ เถิงว่า ป้อหนานมีหยังเสริมตุ๊เจ้าพ่องในสิ่งตี้ว่า โอ้ จะมีครับ ท่านเจ้า ท่านเจ้าพรรณนาโบหาร ธรรมะตี้ท่านเจ้าตี้เทศนาไปน่ะ เหมือนจิลาบอะ ตึงมีดุกมีหยังอะ มันกิ๋นกุ้ยใส่กุ้ยใส่อย่างเดียว อ๋อ จ้ะ จ้ะ บ่ใจ้ว่าต๋นอื่นบ่ดีนะ ต๋นอื่นเปิ้นก็เตศน์ดี แต่มันเหมือนกับแก๋งอ่อมอะ ของต๋นอื่น แก๋งอ่อมก็ลำ แต่ว่ามันก็มีจะไคร้ มีข่า มีใบบ่าขูด เฮาก็เลือกกิ๋นแล้วก็จิ้น อันแก๋งอ่อม ถ้ามันบ่มีจะไคร้ บ่มีใบบ่าขูด มันก็บ่ลำ แต่เปิ้นก็บ่กิ๋น เพราะมันบ่ลำ มันเคี้ยวบ่ได้ เปิ้นเอาใส่หื้อมันตัดคาวตัดหยัง เหมือนธรรมะนะครับ บางต๋นเปิ้นก็มีใค่หัว มีเล่นเป๋นบันเทิงพ่อง เฮาก็เลือกก๊อนไก๊เอาตี้เป๋นแก่นสาร อย่างของท่านเจ้านี่เหมือนจิลาบอะ กุ้ยอย่างเดียว มันตึงบ่มีเล่นหยังก็ดีครับ มันเป๋นธรรมะตี้ฟังแล้วก็ได้เนื้อหาสาระเต็มๆ เลยครับ มันลื่นหู ได้ ลื่นหูก่อครับ ป้อหนาน โอ้ มันฟัง มันมีแก่นสารกู้อย่างเนอะ ท่านพระคุณเจ้า จ้ะ ท่านพระคุณเจ้าเทศนามาเนี่ย ผมว่า โอ้ ผมก็ฟังแล้วก็นึกไปโตยครับ กึ๊ดไปต๋ามเนื้อธรรมตี้ท่านพระคุณเจ้าพรรณนามานะครับ จ้ะ อย่างตี้ว่างูเห่ากับปังปอนเนี่ย แก เออ แม่น ปังปอนกับงูเห่าตี้มันขบ ตี้ว่าเอาอัน งูเหลือม งูเหลือมมันจะกิ๋น มันจะกิ๋นละอ่อน มันจะเยียะหื้อละอ่อน แต่ว่ามีปังปอนขบไว้นะครับ เฮาก็มานึกตั๋วเฮานะว่า เออ ถ้าเฮามีเหตุมีผลอี้ เฮาด่วนสรุปไป มันก็เหมือนกับตี้ต้านสาธกเอาโวหารตะกี้มาเทศนา เป๋นปุคคลาธิษฐานนะครับ ว่า เออ ถ้าเฮาบ่มีเหตุมีผล เฮาก็คงจะทำอย่างอี้ แต่เพราะบางทีมันก็หน้ามืดหน้ามิ่งนะครับ คุณเจ้าเนาะ เจ้า แม่น แม่น เพราะ แต่ว่าเมื่อทำไปแล้ว เพราะว่าไปตั้งความระแวงปักธงไว้ก่อนเนาะ ครับ แต่ถ้าทำไปแล้วมากิ๋นแหนงเนี่ย ท่านพระคุณเจ้าว่านะ โอ้ แม่ขอโต้ษ แม่ขอโต้ษ มันก็บ่เกิดอะหยังขึ้น เหตุก๋ารณ์มันจบไปแล้วอะครับ เจ้า ถูกต้อง มันก็จะทำหื้อเป๋นบาดแผลในใจ๋เฮา ว่าถ้าเฮามีเหตุมีผลแหมน้อยเนี่ย มันก็จะดีอะครับ ก็เป๋นข้อคิดตี้ดีนะท่านพระคุณเจ้านะ แต่บางทีผมก็มีเหมือนกั๋น บางทีก็มิ่ง มันปุถุชนเนาะ บางทีก็กึ๊ดใจ๋ได้ แม่ล่าแม่ลูนก็เสียใจ๋เหมือนกั๋น ว่า เออ มันน่าจะกึ๊ดแหมน้อยอะครับ เจ้า วันนี้ได้ฟังน้ำฟังธรรม ขอแตบใต้ไหว้สาท่านเจ้านะครับ เจ้า อนุโมทนาบุญเด้อ ตี้มาสวดมนต์ธรรมกั๋นเนาะ ครับผม ขอไหว้สาครับ ครับ วันพูกลูกเจ้าไปวัดอยู่เนาะ ครับผม ครับ บุญรักษา อ้าว โทรเข้ามาได้เลย ฮะ ว่าแล้ว นมัสก๋านเจ้า ตังปะลานเปิ้นบ่มี ฮะ แม่ไม้มีคาถาดีเน่อ อะหยังอะ คาถา ตังนี้เปิ้นบ่มี เออ หันมันมืดตังปู๊นมา ผู้จะไปวัด ตังเพบ่นักโล ท่านพระครู อ๋อ มันมาปั๊ดแล้วมันเหมือนกับว่ามันซ่วยล่องใต้ไปอะ แม่ แฟนใหม่แฟนมันก่ะ อันท่านพระครู ฮู้อยู่ป้อหนานต้องโทรมาแต่ เกียมครัวไปละ พวกจะไปใส่บาตร คนเฮาเนี่ย วันนั้นถามมัน คนเฮาเนี่ย ฮะ มันถูกหลอกหวนมาได้เนี่ย บ่ได้นะ แฟนใหม่แฟนมันก่ะ ฮู้อยู่ลูก เอ้ย ตังปะต้งปะเกตปอกก่ะ นักอะ หันมืดตังปู๊นมานะ โอ้ แต่เจ้าพระเณรเมื่อหัวค่ำ เมื่อลมมา เขาเฟี้ยวปัดกวาดสะอาดเตรียมอะหยังจัดดี ไปมีอะหยังแหมสักกำลมมา โธ่ ได้เที่ยวตึงค่ำคืนตะกี้ นี่มาท่องคาถา นะมะพะทะอีกอะ ไปกาดปะเมือดก็กั๋วนั้น กั๋วโควิดน่ะก่ะ มันใก้มาติ๊กๆ ละมาเดี่ยวอะ ติดมาจะหลายวะ มาเดี่ยวนี้นะ เออ ฟั่งไปกับฟั่งมานะ กั๋ว โอ้ ลมมาซ้อยๆ ฟั่งมา ฝนตกอยู่หน้อยเดียว แม่นอะ ตี้นี่ก็ตกหน้อย อ๋อ ตังได้ยินตะกี้ฟังตุ๊ลุงตังปู๊นไห้นักตังดอยหลอดอะ ให้พัดล่องไปค่อนตังใต้กะ ก็ถ้าอาจ๋ารย์อภิวาทเปิ้นกองหาลงมาได้ ได้คิว เปิ้นก็จัดคิวขึ้นแล้วเหรอ จัดคิวยังสะใจ๋ป้าย อยู่ปะล่มเอี้ย แม่อันจันนั่นว่าตะเกียะ ไหว้สาเจ้านะเจ้า สาธุเจ้า ขอรักษาเด้อ เจ้า ดูแล เจ้า สุขภาพตัวได้เด้อ เจ้า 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 อ่ะ อู้แต่กั๋นเล่นพ่องเนาะ อ่ะ ใผจะโทรมาอู้จ๋ากั๋นแหม เจริญพร เรียนเจิญ โทรเข้ามาได้ 063-163-9950 แม่แดง แม่ประกายพฤกษ์ ดาราประจ๋ำน้องเบล โอ้ หลายคนนะ ในยามค่ำคืน แม่ประกายพฤกษ์หลับละ 063-163-9950 ขออนุโมทนากับแม่ทองพรโชคดีตวยเด้อ ตี้ได้ส่งอาหารมาถวาย และก็จตุปัจจัยถวาย ก็อนุโมทนาบุญตวยเนาะ ก็มาแล้วเนาะ เจริญพร หลับ ฟังอยู่สะดุ้งตื่นได้ยิน อ๋อ หยังแม่ ไข่อ้อ ฮะ ไข่อ้อ ก็แน่นะ เบอร์มันหายไปหมดเลยแม่ว่า โอ้ ลืม เพราะว่า แล้วจ้า มันเปลี่ยนเบอร์บ่ดาย ก็เปลี่ยนแบบ เปลี่ยนโทรศัพท์ แม่จรูนเจ้า เออ แม่จรูนเนาะ โอ้ เนาะ ปี้น้อง อ๋อ ตี้ดอย เปิ้นเปลี่ยนโทรศัพท์ เจ้า แล้วเบอร์มันหายแม่ เจ้า เจ้า เออ ได้โทรศัพท์ใหม่ก่อเจ้า เจ้า คนเฒ่าประจา เจ้า สบายดีเนาะแม่เนาะ อ๋อ มันได้ฝนหันน้อยนึ่ง ก็หลับดูดีค่ะ อ๋อ อ๋อ สบายหน่อย จ้า จ้า ก็น่ะค่ะ แรงบ่ค่อยดีเฮ้ย เริ่มจะหมดแฮงแล้วก่ะ นี่ค่ะ เฒ่าแก่แล้ว 78 9 ละ ธรรมดานะ ท่านก็ดูแลสุขภาพไปเนอะ จ้า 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 เนาะ โควิดอะ ได้ห่างกั๋นหน่อยเนาะ บาดีนั้นในห้องเดียวกั๋นเนาะ ค่ะ ห่างกั๋น ห่างกั๋นหน่อย แต่ยังคิดถึงเนี่ย จ้า เจ้า เจ้า โอ้ เจ้า รักษาได้แม่จรูนเด้อ สาธุ ตี้โทรมาหากั๋น เจ้า อนุโมทนาบุญ จ้า จ้า แค่ดักฟังเสียงอยู่นะแม่ตุ๊ย จ้า โอ้ รักษาได้แม่เด้อ เจ้า เจ้า อ้าว ใผจะโทรมาแหม เจริญพร ไหว้สาเจ้าท่านพระครู เจ้า เจ้า ดอยสะเก็ดเจ้า เออ ดอยสะเก็ด เออ แม่เป๋นใดพ่องดอยสะเก็ด เจ้า ฝนลมนัก เจ้า ฝนลมนักก่อแม่ เออ มันจะลมเหมือนกั๋นเจ้า มันก็ลมเนาะ โควิดนี่ก่อแม่ มีสักแห่งมีเตื้อ มี มี เออ ต้องไปแบบนี้ เออ เอามี ถ้าเขาได้ เดี๋ยวป้าลานเปิ้นจะเอาไปหื้อ เจ้า บ่เอา บ่เอา ต้องให้บ่เอาแน่นอน มันเนี่ย พระครู แม่ขอถามให้ได้ก่อเจ้า ได้ก่ะแม่ ลูกบ่าวมันเกิดวันพุธ มันถามว่าวันพุธเป๋นได้บ่ดี บ่ดีจันทร์ตุง มันถามว่าอี้เจ้า มันบ่มีข้อบัญญัตินะแม่ เจ้า มันเป๋นเพียงแค่กำอู้กั๋นบ่ได้ บ่มี เมื่ออัน มันเกิดวันพุธ แม่บอกว่าตุงเลือดเหมาไปนะ มัน เขาบอกมันว่าบ่ดี มันเกิดวันพุธบ่ดีจันทร์ตุงอี้ มันบอกว่าอี้ แม่จะถามพระครูนะ ในหลักธรรมคำสอนของพุทธเจ้าบ่มีหยังสักอย่างเลยแม่เด้อ เจ้า ว่าคนเกิดวันนี้บ่ควรทำหั้นทำนี่อย่างนี้นะ คนเฮามันไปสมมุติกั๋นเกิดขึ้นเองแม่ อย่างกับผีต๋ายโหงต๋ายตังนอกเนี่ย ฮะ แล้วคนเฒ่าเก่าเปิ้นก็แบบว่าเจ้า คนเฒ่าเปิ้นว่ามาเหมือนนั่นน่ะเจ้า โอ้ ก็สมมุติไปอั้นน่ะก้าแม่ เจ้า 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 อันนี้จะไปบอกมันว่าบ่เป๋นหยังเนาะ ก็บ่เป๋นหยังอะก้า มันอยู่ตี้เจตนาแม่ เจ้า เจ้า ถ้าตานบ่ได้มาตานตี้ตุ้มปากเกร็ดเฮ้ย ไก๋แท้ ไก๋สิไปแท้อะ ตุ้มปากเกร็ดอะเจ้า มันสิว่าพูดสิกั๋นนะ บ้านเนี่ยก็เมื่อก่อนแม่ไปบ้านศพนะ ไปกินกั๋นตี้นั่น นั่นก็ตี้ดินเนี่ยเจ้า เจ้า บ้านป้าแดง ไปศพกั๋นแล้วนะ บ้านป้าแดง อ๋อ ตุ้มปากเกร็ด เจ้า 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 อันนั้นก็จะเรียกเจ้า เจ้า แม่นได้แม่ เจ้า เจ้า นมัสการเจ้า โปรดรักษาด้วยแม่เด้อ เจ้า เหมือนกั๋นนะเจ้า เจ้า เจ้า สาธุเจ้า เจ้า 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 เอาป้อหนาน ป้อหนานสายัณ ขอโทรมา เอาข้อมูลนี้ก่อนมะ ว่าตานคนเกิดวันพุธนี่ ใผเป๋นคนตั้งกติกาว่าบ่หื้อตานตุงอะ ป้อหนาน เฮาเป๋นตุ๊เจ้ารุ่นใหม่นะ มันอู้ยากหน่อย ขอป้อหนานสายัณโทรเข้ามากำเนาะ 063-163-9950 ป้อหนาน ครับ มีคนถามว่าวันพุธบ่ดีตานตุงนี่ มันเท็จจริงอย่างใดพ่อง โอ้ ก็อย่างต้านเจ้าอธิบายนะ อู้เถิง ความเจื้อมันก็แหมอย่าง มันเจื้อได้หลายอย่างหลายอัน แต่ว่าอู้เถิงต๋ามในพระไตรปิฎกก็ตึงบ่มีครับ ว่าห้ามตานตุง คือมันตานได้ทุกอย่างต๋ามประเพณี มันเป๋นกัมภีร์ตี้ห่อหุ้มแก่นสารของพระธรรมกำสอนพระพุทธเจ้า เป๋นด้านพิธีกรรม ตานตุง ตานจ้อ อันหมู่นี้แหละครับ มันตานได้ทั้งนั้น ตานได้กู้อย่างกู้อันต๋ามประเพณีของเฮา แต่ถ้าไปตางใต้มันก็บ่มีครับตุงอะ มันจะมีเฉพาะภาคเหนือของเฮา ตานตุงนี่ตานเยียะใด มันมีหลายอย่างครับ ตานเพื่ออุทิศเถิงคนต๋ายก็มี ตานเพื่อไปสูดไปถอนหื้อดวงวิญญาณคนตี้เปิ้นประสบอุบัติเหตุ หื้อป๊นจากกรรมวิบากนั้นไปสู่สุคติสัมปรายภพก็มี แต่ล้วนแล้วแต่สิ่งตี้เฮาเปิ้นทำไปนั้นน่ะ บางทีมันขำอกขำใจ๋ ว่า โอ้ คนต๋ายบ่ดี บ่ได้ไปผุดไปเกิดอะ นักปราชญ์บัณฑิตเปิ้นก็หาตางแก้ตางออกหื้อจิตใจ๋ของคนตี้อยู่นะ ว่า อ๋อ ไปตานตุงตานหยังหื้อเปิ้นป๊นกรรมวิบากเหียอะครับ แต่เปิ้นก็บ่ได้ห้ามว่า บ่หื้อคนนั้นคนนี้ตาน เกิดวันนั้นวันนี้ตานก็บ่มี ตานได้ทุกคนนะครับ ถูกต้องเนาะ ครับผม ตานได้ทุกอย่าง แต่ถ้าความเจื้อ ถ้าอย่างกับว่าตานตุงไปหลวงนี่ สมัยอดีตเปิ้นบ่มีตี้บ่งบอกว่า เปิ้นเป๋นเอาเครื่องหมายว่า นี่เน่อ วัดนี้มีไปหลวงนี่เนาะ มันนะ มันกุศโลบายก็ค่อยจะมีครับว่า อันปักตุงไว้ เออ แสดงว่าวัดนี้มีปอยหลวงเนี่ยครับ แต่ว่าเปิ้นก็ตานหื้อคนต๋ายนะครับ ตานหื้อผีเก่าเน่าเมินเนี่ยครับ ตานพร้อมกับขันข้าวอะครับ จ้ะ อย่างครับ มีตู้ก็มีหั้นว่า เลาะฮ้อนบ่ดีตานตุง จิตใจ๋จะแกว่ง บ่มั่นบ่คง อันนี้มันเป๋นความเจื้อครับ คนว่า โอ้ หนุ่มแน่นอยู่บ่ดีตาน มันบ่ใจ้ครับ ไอ้บ่มั่นบ่คงนี่มันอยู่ตี้เนื้อแท้ของกำสอนของธรรมะ ถ้าเฮามีจิตใจ๋มั่นคง เฮาก็ต้องมีธรรมะประคับประคองจิตใจ๋ไว้ครับ ถูกต้อง ตานได้ตลอด ถูกต้อง ครับผม ความเจื้อมีหลายอย่าง ท่านพระคุณเจ้า อย่างท่านพระคุณเจ้าว่าตะเกียบเป๋นลมบ้างๆ มา หล่อนนี่ขอส้มป่อย เอาไปเยียะหยังน้อยเนาะ แล้วเผา โอ้ มันมี มันเป๋นจาใด ลมมา กั๋วลม เปิ้นเอาส้มป่อยเผา โอ้ย ป้อก็บ่ได้ยินเนี่ย บ่าเดี่ยวสูไปเอาต๋ำฮาไหนมา ว่าบ้านแกอยู่แม่ฮ่องสอน เปิ้นเป๋นฝนเป๋นลม เมื่อส้มป่อยมาเผาเลยเหรอ ว่า โอ้ ก็เจื้อ เอา มีเยียะเต๊อะ อ้อ เอเนาะ มันเป๋นตี้เปิ้งตางใจ๋เนาะ แม่น แม่น มันบ่ใจ้เนื้อแท้แก่นสารก็จริง แต่ว่ามันเป๋นตี้เปิ้งตางจิตตางใจ๋ ย้อมจิตย้อมใจ๋นะ ท่านพระคุณเจ้า ใช่ แต่ถ้าอย่างนี้ดี เป๋นมรรคเป๋นผล สู่สวรรค์ สู่นิพพานบ้าน มันถึงสู้เนื้อแท้ของพุทธศาสนาบ่ได้ครับ อันนี้ของจริงแต๊ๆ ครับ อันนี้แน่นอนครับ คือก๋านปฏิบัติเนาะ ใช่ครับ อยู่ตี้ก๋านปฏิบัติ ใผกิ๋น ใผอิ่ม ใผทำ ใผได้นะครับ ทำดีก็ได้ดี ทำชั่วก็ได้ชั่ว อันนี้แน่นอนครับ ท่านพระคุณเจ้า ครับ อนุโมทนาเด้อ ตี้มาจ้วยในก๋านตี้ไขปัญหาเนาะ บางสิ่งบางอย่างตี้ เจ้า บุญรักษาเด้อ ป้อคนนั้น เจ้า เอาละ โยมป้อโยมแม่ บัด อ๋อ แม่ประกายพึกษ์ อ่ะ แม่ สายสุดท้าย เมาหลับเมานอนนักอะ เจริญพร ไหว้สาเจ้า เออ เมาหลับเนาะ ฟังอยู่ ฟังอยู่กับเจ้า เจ้า ตื่นมาได้ยินป้อหนานอู้ละ เออ เราติดเชื้อตัวอะไร ดีละ เฮาได้เป๋นยากล่อมหื้อแม่หลับเนาะ เจ้า แต่ว่าก็ลืมเวลาไปเนี่ย เป๋นหยัง แล้วก็ โอ้ 4 โมง จะ 4 โมงแล้ว ก็นึกว่าออก 4 โมง แต่ว่า 3 โมงเนาะ แต่ว่า 3 โมงเจ้า เจ้า แม่ มีอะหยังจะอู้จ๋ากับตุ๊พ่องวันนี้ ปี๋ใหม่วันพูกอะ เออ วันพูกไปวัดกั๋นเนาะ เจ้า เปิ้นก็ถ้ายังมี เปิ้นก็ไปกั๋นเรื่อยๆ แล้วเนาะ มันก็คนถ้ามันนักเท่าไหร่ ใส่แมสใส่หน้ากากเหีย เพื่อความปลอดภัย เจ้า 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 ไปตานน่ะเข้าวันพูก ถ้าเขาเข้าใก้ ว่าจะไป ไม่ใก้กูนี่ อี้เนี่ย เอาละ บุญรักษาเด้อ อ้าว ไหว้ สาเจ้า เจ้า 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 แม่แดงมาวันนี้เนาะ เอาละ ก่อนนี้ก็พอไว้เพียงเต้าอี้ ต่อไป โอ้ แม่แดงมาเนาะ เออ แม่แดงคนนึ่งนึกว่าบ่มาละวันนี้นะ เจริญพร มา แม่แดง ตามเจ้า เจ้า แม่แดง เจ้า ดอกตะล่อมเนาะ ไหว้สาเจ้า เจ้า เจริญพรเน่อ เจ้า เจ้า แม่อู้ตางโทรศัพท์หรือวิทยุหรือแม่ เดี๋ยว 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 ปิดละ ปิดละ เจ้า ตานกั๋นข้าว แม่ตานก็เมื่อวันจันทร์ขานล่องละ โอ้ ดีก่ะ ตานเจ๊าก็ดี เจ้า ตุ๊เจ้าพระเณรก็ได้ครบได้ฉัน เจ้า ถ้ามาตานกั๋นวันเดียวกั๋นลึกๆ วันตี้ 5 เปิ้นบ่หื้อตานกั๋นข้าวอะ ตี้ไหนอะบอก มันมีเป๋นบางวัดอะ เปิ้นว่า โอ้ คือได้ก็ใส่บาตรอย่างเดียว ใส่บาตรแล้วก็ปิ๊ก เปิ้นบ่หื้อตานกั๋นข้าวอะ ก็แล้วแต่กฎกติกาในหมู่บ้านเนาะ เออ แล้วเปิ้นว่าวันนี้เลยวันตี้ 15 ไปละ เลยวันตี้ 15 ไปละ วันตานได้อี้หว่า วันนั้นคนจะนักอี้ลอ ก็ถูกอะ ก็ถูกเหมือนกั๋นนะแม่ ถ้าว่าตานวันตี้ 15 นักอะ ลูกพระลูกเณรบ่ได้ครบฉันเต็มตี้ดอก มันเต็มหน้าเต็มต๋า บ่ฮู้จะกิ๋นหยัง มันอิ่มไปเหียแม่ว่า แต่คนเฒ่าเฮานี่เปิ้นถือเนาะ เปิ้นจะตานวันพญาวันน่ะเนาะ ตี้ 15 จะเอาต๋ามความสบายใจ๋อะ เจ้า บ้านป่าคอยนี่บ่ใจ้ บ้านป่าคอยนี่ไปได้ตลอด แต่ก็ไปทยอยกั๋นไปเตื้อน้อยเตื้อน้อยน่ะก่ะ อย่างกับวันดีวันเสียก่ะแม่ว่า อาจจะในวันนี้ก็เป๋นวันเสียอะ มีเหรอ ได้กิ๋นละ เห็นอยู่เป๋นวันเสีย มันก็ว่าวันดีเนาะ เออ เออ วันเสียนี่ได้กิ๋นละ วันเสียนี่มันเป๋นของศาสนาพราหมณ์เนาะ ค่ะ มี เปิดฝนแล้วเป๋นลม นึกว่าฝนจะตก โอ้ย ขนครัวหล่น เจ้า เอาละแม่ เจ้า สุดท้ายท้ายสุด เวลาหมดเด้อ เจ้า แม่เด้อ เจ้า ไหว้สาเจ้า ฟังอยู่เน่อ เจ้า เมื่อแลงก็ฟังอยู่เจ้า เจ้า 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 ไหว้สาเจ้า วันพูกมาฟังกั๋นใหม่เนาะ 5 โมง เจ้า 6 โมงเจ้า เจ้า เอาละ โยมป้อโยมแม่ วันนี้ก็คงจะเอาไว้เต้าอี้เนาะ ขอปั๋นปอนหื้อโยมป้อโยมแม่ เหมือนทุกท่านทุกคน เอวัง โหนตุ อาทิกันโต ปี๋เก่าก็ล่วงป๊นไปแล้ว ปี๋ใหม่แก้ววันพญาวันก็จะมาจุรอดฮอดเถิงต๋นตั๋วแห่งเจ้ามหามูลศรัทธาท่านผู้ฟังตังหลาย ขอพระบุญกุศลในก๋านฮับฟังนี้จงเป๋นบารมีบังเกิดแห่งเจ้ามหามูลศรัทธายิ่งๆ ขึ้นไป ขอหื้อจงอยู่ดีมีสุข ปราศจากยังโรคภัยไข้เจ็บ ป๊นเสียยังเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์มาหลับมาตื่น เคราะห์มาย่าง เคราะห์มาเตียว เคราะห์มายืนเตียวเหลียวผ่อ เคราะห์ตังหน้าและตำหลัง เคราะห์บ่าคืนบ่าหัน เคราะห์บ่าวันบ่าฮู้ เคราะห์บ่าอู้ เคราะห์บ่าจ๋า เคราะห์นานาต่างๆ ขอหื้อจงกลับก๋ายเป๋นโสมะ ตั๋วใดเป๋นโสมะแล้ว ขอหื้อจงนำมายังโจคปี๋ โจคเดือน อายุปี๋ อายุเดือน อายุวัน อายุยาม ปัจจัยนั้นจงจักมี ชยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสตา วัสสา จะ อายุ จะ ชีวา สิทธิ ภวันตุ เต อโรคยา ปมาลาภา สันตุ ถี ปรมัง ธนัง วิสาสา ปรมา ญาติ นิพพานัง ปรมัง สุขัง อายุ วัณโณ สุขัง พลัง